తెదేపా మూడో విడత జాబితా విడుదల చేసింది. అందులో 22 లోక్సభ 55 అసెంబ్లీ స్థానాలకు అభ్యర్థుల్ని ప్రకటించింది. తిరుపతి తప్ప మిగిలిన లోక్సభ అభ్యర్థులందరూ ఊహించినవారే. తాజా జాబితాతో ఇప్పటివరకు 146 మంది అసెంబ్లీ అభ్యర్థుల్ని ప్రకటించినట్లయింది. తొలి జాబితా ప్రకటన అనంతరం ఓవైపు అసంతృప్తులు తీవ్ర నిరసనలు చేస్తుండగానే మరో జాబితాను తెలుగుదేశం ప్రకటించింది. ఇందులో మరో 55 మందికి అసెంబ్లీ, 22 మందికి పార్లమెంటు స్థానాలు కేటాయించారు. వీటితో మొత్తం ఇప్పటి వరకు 146 అసెంబ్లీ, 22 పార్లమెంటు స్థానాలకు అభ్యర్థులు ఖరారయ్యారు. రెండో విడతలో చోటు సంపాదించుకున్న అసెంబ్లీ అభ్యర్థుల వివరాలు ఈ విధంగా ఉన్నాయి. వేములవాడ చెన్నమనేని రమేష్, నిజామాబాద్ రూరల్ మండవ వెంకటేశ్వరరావు, కామారెడ్డి గంప గోవర్ధన్, బాన్స్వాడ పోచారం శ్రీనివాసరెడ్డి, జహీరాబాద్ ఎస్సీ నరోత్తమ్, పటాన్చేరు సైపందేవ్ ముదిరాజ్, గజ్వేల్ వంటేరు ప్రతాప్ రెడ్డి, మేడ్చల్ నక్క ప్రభాకర్ గౌడ్, రాజేంద్రనగర్ పి ప్రకాష్ గౌడ్, ఎల్బీ నగర్ ఎస్వి కృష్ణప్రసాద్, గద్వాల కృష్ణమోహన్ రెడ్డి, కొడంగల్ రేవంత్ రెడ్డి, నారాయణపేట ఎల్లారెడ్డి, దేవరకదర సీత దయాకర్ రెడ్డి, అచ్చంపేట ఎస్సీ పి రాములు, జడ్చర్ల ఎర్రశేఖర్, నాగర్ కర్నూల్ నాగం జనార్దన్ రెడ్డి, కల్వకుర్తి జైపాల్ యాదవ్, గజపతి నగరం పడాల అరుణ, పార్వతీపురం ఎస్సీ చిరంజీవి, సాలూరు ఎస్టీ శంకర్రావు, బొబ్బిలి తెంటు లక్ష్మీనాయుడు, విశాఖ పశ్చిమ గుడివాడ నాగమణి, విశాఖ దక్షిణ గణేష్ కుమార్, భీమిలి నడింపల్లి ఆంజనేయరాజు, మాడుగుల గవిరెడ్డి రామునాయుడు, చోడవరం కెఎన్ఎస్ రాజు, రంపచోడవరం ఎస్టీ బాబు రమేష్, సత్యవేడు ఎస్సీ హేమలత, పూతలపట్టు ఎస్సీ లలిత కుమారి, ఖమ్మం తుమ్మల నాగేశ్వరరావు, నాగార్జునసాగర్ చిన్నపరెడ్డి, తుంగతుర్తి ఎస్సీ మోత్కుపల్లి నరసింహులు, రాయదుర్గం ఎం గోవిందరెడ్డి, ఉరవకొండ పయ్యావుల కేశవ్, తాడిపత్రి తాడి నాగిరెడ్డి, రాప్తాడు పరిటాల సునీత, పెనుకొండ పార్థసారథి, మడకశిర ఎస్సీ ఎం ఎర్రన్న, సింగనమల ఎస్సీ సమంతకమణి, నంజాల ఎన్హెచ్ భాస్కర్ రెడ్డి, రాయచోటి ఎన్ పాలకొండరాయుడు, తణుకు వైటి రాజా, పోలవరం ఎస్టీ సింగనదొర, గన్నవరం డాక్టర్ బాలవర్ధన్ రావు, పెడన కాగితం వెంకట్రావు, మచిలీపట్నం కొల్లు రవీంద్ర, జగ్గయ్యపేట శ్రీరామ్ తాతయ్య, తిరువూరు ఎస్సీ స్వామిదాసు, నర్సరావుపేట కోడెల శివప్రసాదరావు, వినుకొండ వివిఎస్ ఆంజనేయులు, పెదకూరపాడు కొమ్మాలపాటి శ్రీధర్, చిలకలూరుపేట ప్రత్తిపాటి పుల్లారావు, కనిగిరి కదిరి బాబురావు, నెల్లూరు సిటీ టి రమేష్ రెడ్డి. మరోవైపు తొలి జాబితాలో పార్లమెంటు స్థానాలకు అభ్యర్థులను ప్రకటించని తెలుగుదేశం ఈసారి మాత్రం 22 మందికి చోటు కల్పించింది. వారి వివరాలు ఇలా ఉన్నాయి. ఆదిలాబాద్ ఎస్టీ రమేష్ రాథోడ్, హైదరాబాద్ జహీద్ అలీఖాన్, చేవెళ్ల జితేందర్ రెడ్డి, ఖమ్మం నామ నాగేశ్వరరావు, శ్రీకాకుళం ఎర్రనాయుడు, విజయనగరం కొండపల్లి అప్పలనాయుడు, విశాఖపట్నం ఎంవివిఎస్ మూర్తి, అనకాపల్లి నూకారపు సూర్యప్రకాశ్రావు, కాకినాడ వాసంశెట్టి సత్య, అమలాపురం ఎస్సీ వరలక్ష్మి, ఏలూరు మాగంటి బాబు, మచిలీపట్నం కొణిదెల నారాయణ, విజయవాడ వంశీ మోహన్, నర్సరావుపేట ఎం వేణుగోపాల్రెడ్డి, బాపట్ల ఎస్సీ శ్రీరామ్ మాల్యాదిరి, ఒంగోలు ఎంఎం కొండయ్య, నెల్లూరు వంటేరు వేణుగోపాల్రెడ్డి, నంద్యాల ఫరూక్, అనంతపురం కాల్వ శ్రీనివాసులు, కడప పాలెం శ్రీకాంతిరెడ్డి, చిత్తూరు ఎస్సీ ఎన్ శివప్రసాద్, తిరుపతి ఎస్సీ ఈ జ్యోత్స్న.